কইলাও। না, না। ও বা, না, ইখান কইলাও বা। তুমি তো একবার কইছি বা। দুইবার অই যাইবো, কপিরাইট। দুইবার অইলে কপিরাইট অই যাইবো। যাউক, আমরার ঈদর পরে কটাইবাড়িত মোটামুটি সব আইছইন, বালা আড্ডা জমছে, ফখরুল মিয়া আইছইন আমরার। দৌড়, কিয় রুজি ধান্দা? রুজি ধান্দা কি? রুজি ধান্দা কি? কতে রুজি ধান্দা অইলে তুই দুই গাল বক্তব্য দে। না, না, কেনে দিতাম? তুই রুজি দে, দে, দে। কিতা অইছিল? কমিটিরে গেলে আমার 17 মিনিট। মাতিছি তো 17 মিনিট। আমার তো শেষ। হয়। আমার সময় শেষ। দেখ, আমরা দেখাইলে আমরা কতটুক কাজর অগ্রগতি অইলো। ইটা অইলো আমরার আপনার জুস কর্নার, ইটা জুস কর্নার শুরু অইছে। ও সাইড অইবো আপনার, অনো অইবো আপনার চটপটি কর্নার, তারপরে বার্গার কর্নার, এই সে বিভিন্ন কর্নারগুলা অইবো। আর ইটা অইলো আপনার মেঘর দিনর লাই শেড, আর এই জাগাটা, সামনের জাগাটা খালি থাকবো একবারে। মেঘর দিনর লাই শেড বানানি অইছে, যে অনো মেঘর দিনর লাগি যারা মেঘ আইলে হনো বইবা। আর ওই যে সামনে যে জাগাটা, এই জাগাটা পুরা খালি রাখা অইবো। আর ইটা তো জানেন, ইটার ভিতরে হাই ডেকোরেশন অইয়া এগুর ভিতরে রেস্টুরেন্ট, ভাতর যে ইয়েটা, ওটা অইবো। আর ইটা অইবো আমরার ওপেন কিচেন। ইটা তো ওপেন কিচেন, আপনারা জানেন, ওপেন কিচেন অইবো ইটা। আর ইটা অইবো দুই তালা, ফ্যামিলি অকলর লাগি। ইটা আপনার আর ইয়ে অইবো, ওই যে নদীর পারো একবারে। ইটা ওই যে খুঁটি গাড়া অইছে, ইটা দুই তালা অইবো। ফ্যামিলি মেম্বার অকলর লাগি, যারা ফ্যামিলি মেম্বার আইবা, তারার লাগি আলাদা করা অইছে এই দুই তালাটা পার্সোনালি। বড় ফ্যামিলি যারা আইবা, তারার লাগি দুই তালা এবং নিচতলা দুইটাও শুধুমাত্র ফ্যামিলি মেম্বার অকলর লাগি থাকবো। আর ইটা অইলো গিয়া আপনার ওপেন কিচেন থাকবো, ওগুর ভিতরে সব যারা শেফ অকল তারা অনো কাজ করবা। আসলে আমরা মেঘর লাগি এবং ঈদর লাগি কাজটা একটু পিছাই গেছে, আর নাইলে আমরা অতদিনে ইটা শেষ করিলাম না। ইনশাল্লাহ কালকে থাকি, আজকে কাজ চলের, অনো কাজ ভাইয়াইন্তে কাজ করিয়াও শেষ করছইন। আগামী কালকে থাকি পুরা দমে কাজ চলবো আবার। ওইটা অইবো কিডস জোন, সামনে আছে, এদিকে আছে সামনে কিডস জোন, বাচ্চাইন্তর খেলার জায়গা, তারপরে আছে নামাজর জায়গা, তারপরে আছে আপনার স্টোর রুম এবং আছে মহিলা অকলর লাগি পার্সোনাল, যদি বাচ্চারে অনেক সময় খাওয়ানি টাওয়ানি লাগি একটা রুম আছে পার্সোনালি মহিলা অকলর লাগি রাখা, এদিকে আছে। আর ইটা তো, ইটা ডেকোরেশন অইবো, হাই ডেকোরেশন, ভিতর বাইর, ভাতর রেস্টুরেন্ট অইবো। আছইন আজকে মোটামুটি সব আছইন, কটাই মিয়া আছইন, বুরু মিয়া আছইন, মদরিস আছইন, এসে মাইনুল আছইন, লুকমানও আছইন, সব আছইন। তারপরে আপনারা মন্তাজ আলী আছে। আচ্ছা, শ্রীলঙ্কাত গিয়া কিতা পার্ক বানাইতে না রেস্টুরেন্ট? ইয়া, মাবুদ শেষ করবে। বিচারায় আমার অনুভূতি নিতে নিতে আমার পছাই গেল। তো যে ঘটনা হইছে গিয়া, দর্শক অকলরে দেখাই দেন। তো আমরা আসলে এই যে জায়গাটা বর্তমানে অবস্থানরত আছি, এখানে হইলো কি কটাইবাড়ি। তো আমার আক্কেল আলী ভাই পাইলিছইন মন্তাজ আলীরে হঠাৎ করে। এখন তাইন বারবার প্রশ্ন কররা, আমরা বিকল্প কোনো চেষ্টা করলাম যে, মনোজদারে আনো, ফ্রেম আনো। না, আমি আছি। না, তুমি না কইলে আমি তোমার ভিতরে যাইমু, কও। বিষয় হইছে কি, দর্শক যে বা যারা দেখরা, আসলে আপনারারে অসংখ্য ধন্যবাদ। আর ঈদর এই আড্ডা দিলাম আজকে কটাইবাড়ি আইয়া। আপনারা কটাইবাড়ি অনেকে জানেন যে উদ্বোধন হয়ে গেছে নি, উদ্বোধন না, খালি অনেকে সোশ্যাল মিডিয়াত ভাইরাল হইছে যে কটাইবাড়ি এটা নামকরণ হইছে, খুবই শীঘ্রই এটা উদ্বোধন হয়ে যাইব। তো যাই হোক, আপনারা আইবার, এখন আইলে পাইবা কি, যা মজা আছে এখন পাইবা, রিল্যাক্স মুডে আড্ডা দিয়া যাইতে পারবা। এর বাদে কিন্তু এই বিকল্প পদ্ধতি বার করতে পারবা, বুরু মিয়া আছে। কিতা মনে যায় জানাই কইলো? ও, ঠিক আছে। ঠিক আছে, ঠিক আছে। ইনতাই বুলে বিকল্প পদ্ধতিও বার হয় ভাই। না, বুরু মিয়া, কটাই মিয়া, সব, মদরিস আলী, সব বইয়া আড্ডা মাররা। আর আমি আটি আটি লাইভ কররাম।